원장님, 저는 기침 때문에 멀쩡히 다니던 직장도 그만뒀습니다. 딸아이가 저보고 엄마 이제야 사람 사는 것 같다고 하네요. 혹시 기침과 가래 때문에 직장을 그만두거나 일상을 포기해 본 적 있으신가요? 오늘 소개해드릴 환자분의 이야기는 단순한 치료 후기가 아닙니다. 출산 후에 찾아온 비염, 그리고 코로나 후유증으로 시작된 지옥 같은 기침 때문에 명예퇴직까지 해야 했던 한 어머니의 눈물겨운 사연입니다. 대학병원, 강남에 유명하다는 한의원, 좋다는 운동까지 다 해봤지만 차도가 없었던 이분이 어떻게 치료 시작 한 달 만에 기침이 100% 사라지고 가래가 80% 줄어드는 기적을 경험했을까요? 오늘 그 생생한 이야기를 통해서 여러분의 멈추지 않는 기침도 반드시 나을 수 있다는 희망을 보여드리겠습니다. 안녕하세요. 상쾌한의원 대표원장 김성찬입니다. 최근 제 유튜브 채널에 정말 감사하고도 가슴 뭉클한 댓글이 하나 달렸습니다. 오늘 영상은 이 환자분의 동의를 얻어서 그분이 남겨주신 댓글 내용을 바탕으로 제작했습니다. 환자분의 병력을 보면 현대인들이 겪을 수 있는 호흡기 질환에 가장 안 좋은 케이스가 겹쳐 있습니다. 첫째, 둘째 출산 후 비염 발병. 출산은 여성의 몸에서 기혈을 가장 많이 소모하는 과정입니다. 이때 면역력이 바닥을 치면서 숨어있던 비염이 터져 나온 것이죠. 둘째, 코로나 후유증. 겨우겨우 버티던 호흡기에 코로나 바이러스가 불을 지른 격입니다. 이때부터 단순한 비염이 아니라 멈추지 않는 마른 기침과 목을 조르는 가래가 시작되었습니다. 환자분은 댓글에서 매일 가래 뱉고 기침 때문에 다니던 직장도 명퇴하고 집에서만 지냈다라고 하셨습니다. 호흡기 질환이 한 사람의 사회생활을 그리고 한 가정의 행복을 얼마나 심하게 무너뜨릴 수 있는지 보여주는 대목입니다. 환자분은 나름대로 노력을 많이 하셨어요. 이비인후과, 대학병원, 강남 유명 한의원, 달리기, 발레 안 해본 게 없다고 하셨습니다. 그런데 왜 차도가 없었을까요? 문제는 접근 방법이 옳지 않았기 때문입니다. 기침이 난다고 해서 모두 폐의 문제가 아닙니다. 이 환자분의 기침은 전형적인 후비루 증후군에 의한 기침이었습니다. 코 안 깊숙한 곳에서 만들어진 끈적한 동이 목 뒤로 끊임없이 넘어가면서 기관지 입구를 간질간질 자극하니 기침이 멈출 수가 없었던 거죠. 대학병원에서 폐 검사를 해도 폐는 깨끗하니 진해 거담제만 줬을 것이고 운동으로 체력을 키워도 코 안에 꽉 막힌 동은 빠지지 않으니 소용이 없었던 겁니다. 특히 겨울이면 숨도 못 쉬고 힘들었다는 말씀은 찬 공기가 들어오면 코 점막이 퉁퉁 부어서 아예 숨기를 막아버리는 냉성 비염의 특징을 정확히 보여줍니다. 꽉 막힌 하수구를 뚫지 않고 위에서 물만 붓고 있었으니 그동안 얼마나 답답하셨을까요? 지난 12월 초에 환자분이 저희 상쾌한의원을 처음 찾아오셨을 때가 기억납니다. 얼굴색은 창백했고 말씀하시는 도중에도 계속 캑캑거리면서 가래를 뱉어내셨습니다. 저는 복잡하게 설명하지 않고 바로 비강 사혈과 점막 재생 치료를 들어갔습니다. 퉁퉁 부어서 콧구멍을 꽉 막고 있는 하비갑개의 침을 놓아서 그 안에 고여있는 썩은 피와 농을 밖으로 배출시켰습니다. 치료 직후 환자분의 반응을 저는 잊을 수 없습니다. 댓글에도 그대로 써주셨더라고요. 치료받은 첫날 가래가 쑥 내려가고 코로 숨이 확 들어오는데 어이? 다른 사람들은 이렇게 숨을 쉰단 말인가? 하고 깜짝 놀랐습니다. 이게 바로 물리적 배출의 힘입니다. 약을 먹어서 붓기가 빠지기를 기다리는 게 아니라 꽉 막힌 도로에 장애물을 치워버리니 즉각적으로 공기가 통하고 고여있던 가래가 식도로 쑥 내려간 것입니다. 환자분이 느낀 그 시원함은 평생 처음 느껴보는 뇌까지 산소가 공급되는 짜릿함이었을 겁니다. 물론 첫 술에 배부를 수는 없습니다. 환자분 말씀대로 처음에는 그 시원함이 하루 정도 지속되었습니다. 워낙 오래된 만성염증이라 빼내도 금방 다시 붓기가 차올랐기 때문이죠. 하지만 치료를 거듭할수록 점막의 탄력이 살아났습니다. 치료를 받을수록 지속기간이 길어져서 일주일에 2번 받던 치료를 지난주부터는 한 번만 받아도 될 정도가 되었습니다. 이것이 바로 치유의 선순환입니다. 숨길이 열려 산소가 통하니 점막이 스스로 회복하고 회복된 점막은 더 이상 농을 만들어내지 않습니다.
지금 환자분의 상태는 가래양이 80% 줄고 기침은 100% 없어졌다고 하셨습니다. 기침이 100% 사라진 이유가 뭘까요? 기침 억제제를 써서가 아닙니다. 목구멍을 간질간질 자극하던 그 끈적한 콧물 폭포가 멈췄기 때문입니다. 원인인 후비루를 제거하니 결과인 기침은 저절로 사라지는 것입니다. 저는 이 댓글에서 가장 감동적인 부분이 바로 따님이 한마디였습니다. 댓글 쓰는 지금도 옆에 앉은 딸이 엄마가 전에는 사람 사는 게 아니었는데 너무 좋아졌다고 웃습니다. 비염과 만성 기침은 환자 본인만 괴로운 병이 아닙니다. 밤새 콜록거리는 소리에 가족들도 잠을 설치고 늘 아프고 예민해져 있는 엄마의 모습을 보는 자녀들의 마음도 멍이 듭니다. 환자분이 직장까지 그만두셨을 때는 그 상실감은 이루 말할 수 없었겠죠. 하지만 이제 환자분은 다시 웃으십니다. 제가 한 것 중에 제일 잘한 일은 상쾌한의원에서 치료받은 것입니다. 라는 과분한 칭찬을 해주셨습니다. 아닙니다. 포기하지 않고 끝까지 치료법을 찾아오신 환자분의 의지가 만들어낸 결과입니다. 이제 남은 20%의 가래도 곧 사라질 겁니다. 10년 묵은 체증이 내려가듯 환자분의 삶을 짓누리던 답답함도 이제 모두 뚫렸습니다. 여러분, 오늘 사연 어떻게 보셨나요? 출산 후의 비염, 코로나 후유증, 그리고 낫지 않는 기침. 대학 병원에서도 안 되는데 내가 낫겠어? 라며 포기하고 계신가요? 직장을 그만둘 정도로 괴로웠던 이 환자분도 해내셨습니다. 길을 찾지 못했을 뿐 길은 반드시 있습니다. 여러분의 막힌 숨길, 멈추지 않는 기침은 충분히 치료 가능합니다. 시청자 여러분 모두가 상쾌한 호흡을 찾으실 때까지 저도 최선을 다하겠습니다. 오늘 시청해 주셔서 감사합니다.